단적인 예로 수면무호흡증을 얘기를 할 수 있을 것 같은데, 코골이 이 치료를 요즘 많이 하잖아요. 수면무호흡증이 있는 분들 같은 경우는 수면 중에 저산소증이 생기기 때문에 다음날 피로가 회복이 안 된다거나 하루 종일 졸리고, 그리고 면역 기능이 떨어지고, 이런 다양한 증상들이 생기거든요. 물론 수면 부족 때문일 수도 있겠습니다만은, 이게 저산소증이 결국은 뇌 혈류도 떨어뜨리고 뇌세포 손상까지도 만들어내기 때문에 굉장히 위험하다고 생각할 수 있죠.